어서오세요. 채팅창 위치 왜 저러냐고? 저는 방송 송출 프로그램을 엑스플릿을 사용하고 있었는데 엑스플릿 쪽에서 뭐 조금 문제가 있는지 오늘하고 또 며칠이라더라. 뭐 그게 송출 쪽에 오류가 생긴대요. 그래갖고 지금 OBS로 급하게 그냥 대충 세팅해놨어. 바꿨다기보다는 임시로 쓰는 거지. 뭐 갑자기 뭐 트위치 쪽에 API가 뭐 바뀌었다는데 엑스플릿이 그걸 반영을 안 해가지고 그것 때문에 오류가 난다고. 폰트 크기가 줄었다기보다 지금 그냥 채팅창만 키워놓은 거라 뭐 세팅 하나도 못했어요. 엑스플릿이 업데이트를 해줘야 되는데 안 해줬다 그러네. 근데 내가 지금 OBS를 쓸 줄을 잘 몰라가지고 이거 조금 좀 헤맬 거야. 그래? 그냥 오늘은 쉴까? 뭐 시간 지나면 알아서 반영해주지 않을까? 그냥 이대로 하라고? 내가 불편하단 말이야. 모래가 멜든링인데 오늘 쉰다고? 근데 어차피 이거 하는 꼬라지 봐서는 엘든링 엔딩 못 봐요. 아니 엘든링 전에 엔딩 못 봐요. 아 이거 불편하네. 아이 진짜 이거 좀 짜증나네. 개 못한다고? 그럴 수도 있지. 무슨 세팅 굽는 거냐고? 아니 지금 혹시 몰라가지고 그 엑스플릿에서 사용했던 세팅 똑같이 그냥 하는 김에 해놓으려고요. 어쨌든 뭐 세팅은 대충 됐네요. 무슨 프로야? 이딴 프로가 어딨어. 뭐가 바뀐 거냐고요? 송출 프로그램이 바뀌었어요. 송출 프로그램이 바뀌면 혹시 뭐 중간에 끊긴다거나 뭐 그런 게 없을라나? 태환이씨 느낌표 쳐야 되나요? 느낌표 2개로 해야 된다고? 야 저게 뭐야? 야 뒤에 가리잖아. DC 마냥 해놨어. 테마디실에서 뭐가 했더니 진짜 DC였잖아. 뭐야 이거 원래대로 어떻게 바꿔요? 아이 참 피콘 잘 어울리는 거 봐. 쓸데없이 잘 어울려. 태화 재밌는 거 많다고? 원래대로 뭘 어떻게 바꾸냐고. 이것도 재밌다고? 아니 뒤에를 가리잖아. 방송 중에 DC 보는 거냐고? 기본값 안 알려준다고? 앞에 테마 붙여야 돼요? 충격적이구만. 저거 다른 거 뭐 있나 못 보나? 테마 뭐 있나? 아이마스? 아 너무 끔찍해. 그다음에 하나 또 뭐 있다 그랬지? 채팅창이 올라가 버렸네. 도키도키? 도키도키 왜 도키도키야 이거 뭐길래 불안하게. 안 변했는데? 하나만 했나요 제가? 아 그러네. 정말 끔찍하군. 핑크핑크한 투수들이라니 정말 끔찍하네요. 두렵다. 무섭다. 다른 사람들은 어떤 식으로 송출할까? 나는 그냥 캡처보드를
복사해갖고 내 화면으로 띄우거든. 참 횡포하자. 하나만 더 볼게요. OBS 트위치 최적의 악질 수용소라면 참피코드 있어야 된다고? 야, 여기가 언제부터 악질 수용소 됐는데? 카카오 때부터 유명 인사들 종종 들렀다고요? 아니, 난 유명한지도 모르는데 지들끼리만 알고 침묵질이야? 침묵질 괜히야. 아니, 일찍 켰는데 1시간 걸렸어. 제가 악질인데 악질에 가장 관대한 방송이라서 여기 정착했다고? 뭐? 본인 입으로 악질이라고 해? 응, 아니야. 38분이야. 응, 아니야. 방송 키기 전부터 세팅했어. 1시간이야. 왜 세팅하는 방송을 키지 않았냐고? 무슨 소리야. 야, 송출 프로그램이 맛이 갔는데 어떻게 송출을 하면서 세팅을 하는데. 송출이 안 된다고. 아, 폰 뭐 미쳤냐고. 방송 중독자냐고. 또 내 잘못이야.